핑크빵, 미니모 핑크빵, 미니모 핑크빵 미니모 미니모 우린 미니니니모 이니미니마이니모 하고픈게 많은 고양이 미니도 자꾸 귀여운 두 눈에 노란빛 속 다같이 꽉 깨물어주고 싶잖아 가끔은 엉뚱한 매력까지 갖췄지 어디든지 핑크빵이 가는 곳 나도 따라갈테야 그곳에 오위만 없다면 미니미니모 미니미니마이니모 언제든 우리 내 곁에 있을래 난 미니미니모 오늘 별이 되어 내가 가는 길을 확 비춰줄래 미니미니미 미니미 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 진저 브래드맨 쿠키 한 번 꾸며볼래? 니니니니니니! 우리 함께 진저 브래드맨 쿠키를 만들자 알록달록 그림 그리면 진저 브래드맨 완성이야 어? 내 몸이 움직이잖아? 말도 할 수 있어 나는야 진저 브래드맨 안녕 핑크퐁 나를 한 번 잡아 봐 안녕 니니모 날 절대 못 잡을걸 안녕 여기야 술래잡기 할래 안녕 여기야 잡을테면 잡아 봐 안돼! 도망가자 뚜루루루 빠르게 뚜루루루 도망가자 뚜루루루 누구보다 빠르게 도망가자 뚜루루루 빠르게 뚜루루루 도망가자 뚜루루루 나 잡아봐라 거기서 뚜루루루 멈춰 뚜루루루 거기서 뚜루루루 이제 그만 돌아와줘 거기서 뚜루루루 멈춰 뚜루루루 거기서 뚜루루루 거기 멈춰 멈춰! 거기서 뚜루루루 거기서 뚜루루루 멈춰 뚜루루루 거기서 뚜루루루 핑크퐁이랑 니리모가 쫓아오잖아 니리모가 너무 빨라 더 빨리 깨워야겠어 도망가자 뚜루루루 더 빠르게 뚜루루루 도망가자 뚜루루루 누구보다 더 빠르게 도망가자 뚜루루루 더 빠르게 뚜루루루 도망가자 뚜루루루 거의 다웠어! 저기 있다 뚜루루루 빨리 날아 뚜루루루 더웠어 뚜루루루 도움이 필요하다면 어디든 달려가지 나는 경찰 핑크퐁! 그리고 니리모! 친구들! 우리는 오늘 마트에 왔어 여기 우리의 도움이 필요한 친구가 있지 않을까? 어? 엄마 엄마 여기 사기 울음소리가 들려 니리모 우리 어서 가보자 엄마 엄마 아기토끼야 왜 혼자 울고 있니? 엄마랑 같이 왔는데 장난감이 보여서 뛰어갔는데 그런데 엄마가 없어졌어 그랬구나 걱정 마 아기토끼야 우리가 엄마를 찾아줄게 정말? 정말 우리 엄마를 찾아줄 거예요? 그럼 당연하지 친구들! 우리와 함께 아기토끼의 엄마를 찾아줄래? 좋았어! 경찰 핑크퐁과 니리모 출동! 닝닝! 우선 엄마 토끼를 찾기 위해서는 엄마 토끼와 꼭 닮은 그림이 필요해 아기토끼야 엄마가 어떻게 생겼는지 설명해줄래? 닝닝! 잘 들었지 친구들? 이제 엄마 토끼 그림을 완성시켜보자 닝닝! 먼저 톡 튀어나온 이빨! 닝닝! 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 우리 엄마 이빨이 맞아요 그 다음엔 기다란 귀 닝닝! 닝닝! 이상해 우리 엄마 귀가 아니야 미안 미안 다시 한번 찾아보자 닝닝! 닝닝! 맞아요 맞아 우리 엄마 귀에요 휴 다행이다 이제 마지막으로 동그란 꼬리 닝닝! 닝닝! 우와 우리 엄마랑 정말 똑같네 엄마 토끼를 똑 닮은 그림 만들기 성공! 닝닝! 닝닝! 자 이제 엄마 토끼를 찾으러 출동해볼까? 닝닝! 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 친구들! 지금부터 지나가는 동물 친구들 사이에서 엄마 토끼를 찾는 거야 잘 할 수 있지? 우리 엄마를 찾아줘 엄마 토끼 엄마 토끼 어디 있나 여기 있나? 저기 있나? 어? 톡 튀어나온 이빨! 엄마 토끼! 자자자 자 그럼 그림을 보고 엄마 토끼가 맞는지 확인해볼까? 엄마 토끼는 톡 튀어나온 이빨을 가지고 있대 이상하다 톡 튀어나온 건 맞지만 너무 크잖아 우리 엄마가 아니야 기다란 귀도 없고 동그란 꼬리도 없잖아 아이 참 나는 엄마 토끼가 아니라 바다 코끼리란다 울지마 아기 토끼야 우리 다른 곳으로 가보자 힝힝! 계산대 줄이 엄청 길잖아 친구들! 우리 여기서 다시 한번 엄마 토끼를 찾아보자 우리 엄마를 찾아줘 엄마 토끼 엄마 토끼 어디 있나 여기 있나 여기 있나 저기 있나 기다란 귀에 동그란 꼬리 엄마 토끼! 찾았다 이제 그림을 보고 엄마 토끼가 맞는지 확인해보자 저 기다란 귀 좀 봐 엄마 토끼의 귀 맞지? 틀림없어 그럼 꼬리는 어때? 우와 동그란 꼬리다 친구들! 진짜 엄마 토끼를 찾은 것 같아 진짜 우리 엄마가 맞아요? 그럼 당연하지 이 기다란 귀와 동그란 꼬리를 보렴 누가 봐도 엄마 토끼잖니 아가 이리 온 오! 정단! 엄마 토끼랑 뭔가 다른 것 같은데 어디가 다르지? 어? 맞았어 친구들! 엄마 토끼의 이빨은 저렇게 무시무시하지 않아 무서워 우리 엄마가 아니야 아기 토끼를 데려가려 하다니 넌 누구야? 아깝다 저녁밥으로 잡아먹으려 했는데 못된 악당룩대 너를 체포한다 흐흑! 안돼! 흐흑! 흐흑! 휴! 하마터면 큰일날 뻔했어 아가 어디있니? 우리 아가 어? 엄마다! 우리 엄마 목소리에요 정말? 저기에 엄마 토끼가 있나봐 우리 빨리 저기로 가보자 흐흑! 우와! 에스컬레이터네 동물 친구들이 빠르게 지나가니까 눈을 크게 뜨고 잘 찾아보자 이번엔 분명히 엄마 토끼를 찾을 수 있을거야 우리 엄마를 찾아줘 엄마 토끼 엄마 토끼 어디있나 여기있나? 여기있나? 저기있나? 어! 엄마 토끼야! 엄마 토끼! 찾았다 자! 어서 그림과 비교해볼까? 우선 톡 튀어나온 이빨 맞았어! 그 다음은 기다란 두 귀 이야! 똑같아! 마지막으로 동그란 꼬리 완벽해! 드디어 엄마 토끼를 찾았어 엄마! 엄마! 우리 엄마가 맞아요 아가야! 엄마! 어디 갔었어? 엄마가 한참 찾았잖니 보고싶었어요 엄마 우리 아기를 찾아줘서 정말 고마워 경찰 핑크폰과 니니모 모두 모두 고마워요 친구들 정말 잘했어 친구들 덕분에 엄마 토끼를 찾을 수 있었어 야호! 오늘도 사건 해결! 해결! 아기 토끼야! 앞으로는 혼자 뛰어가지 말고 엄마 손을 꼭 잡고 다녀야 해 알겠지? 알겠어요! 꼭꼭 약속! 우리 다음에도 친구들을 멋지게 도와주자 또 만나! 안녕! 냉! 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 우아! 가을이다! 알록달록 너무 예뻐! 우리 같이 가을 소풍 갈까? 냉! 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 뾰족뾰족 방송이 어디 있나 두두두둑 떨어져요 방송이 방송이 손가락 어디 있나 여기 있지 여기 있지 가을방송이 동글동글 도토리 어디 있나 대굴대굴 굴러가요 도토리 도토리 손가락 어디 있나 여기 있지 여기 있지 가을도토리 알록달록 방풍잎 어디 있나 뿔긋뿔긋 물들여요 가을방풍잎 당풍잎 손가락 어디 있나 여기 있지 여기 있지 가을당풍잎 랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄라 랄랄랄랄랄랄랄랄랄라 우와 정말 예쁘다 또 어떤 것들이 있을까 하늘하늘 코스모스 어디 있나 팔랑팔랑 춤춰요 코스모스 코스모스 손가락 어디 있나 여기 있지 여기 있지 가을 코스모스 윙윙윙 잠자리 어디 있나 빙글빙글 돌아요 잠자리 잠자리 손가락 어디 있나 여기 있지 여기 있지 가을잠자리 랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄라 랄랄랄랄랄랄랄랄랄랄라 가을 소풍 모두 모여 떠나자 신나고 즐거운 가을 소풍 다 고쳤다 어 친구들 안녕 여긴 다친 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야 랄랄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  으 우리가 잘 고쳐줄게 어... 경찰차 소방차 구급차가 많이 다쳤잖아 자동차 친구들 다시 멋지게 출동할 수 있도록 우리가 잘 고쳐줄게 친구들 나와 니니모를 도와줄거지 좋아 어디가 다쳐서 오셨나요 도둑을 쫓다가 다쳤어요 바퀴가 팡 하고 다쳤군요 아야 아야 아파요 도와주세요 핑크퐁 다시 쌩쌩 달릴 수 있도록 해줄거지 당연하지 못된 도둑을 다시 잡을 수 있도록 고쳐줄게 니니 니니니 먼저 펑 터진 바퀴를 슉슉 떼어내자 하나 둘 넷 넷 다 뽑았다 남은 뒷바퀴 한개도 로봇팔로 빠르게 빼내볼까 바퀴 빼내기 끝 이제 빈자리에 새로운 바퀴를 끼워볼까 경찰차 어떤 색깔의 바퀴가 마음에 들어 용감한 경찰차와 잘 어울리는 파란색이 좋아 그래 좋아 친구들 우리 파란색 바퀴를 끼워보자 하나 둘 셋 넷 새로운 바퀴 끼우기 성공 어? 앞바퀴에 바람이 빠져서 작아졌네 니니몽 펌프로 바퀴에 바람을 넣어주자 니 니 니 니 니 경찰차 바퀴 고치기 끝 새로운 바퀴가 너무너무 멋져 친구들 바퀴를 고쳐줘서 정말 고마워 사건발생 사건발생 도둑이 다시 나타났군 어서 잡으러 가볼까 경찰차 출동 나 잡아봐라 도둑 잡기 성공 도둑 잡기 성공 어디가 다쳐서 오셨나요 불을 끄다가 다쳤어요 사다리가 부러졌군요 아야 아야 내 사다리 고쳐주세요 또 불난 곳이 있으면 어서 출동해야 하는데 걱정하지 마 우리가 튼튼한 새 사다리로 빨리 바꿔줄게 으쌰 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 먼저 로봇팔로 부러진 사다리를 떼어낸 다음 새 사다리를 끼워주자 니니몽 로봇팔을 움직여서 이 커다란 사다리를 옮겨줘 니니몽 잘했어 니니몽 이제 새로운 사다리를 끼워주자 새로운 사다리로 다꾸기 성공 불 때문에 까맣게 변해버렸네 다시 빨갛게 칠해주자 소방차 고치기 완료 핑크퐁 핑크퐁 니니몽 정말 고마워 수리야 이런 어서 가봐야겠어 수방차 출동 빨리 불을 끄자 어? 사다리를 높이 올려줄게요 어? 사다리를 높이 올려줄게요 구조 성공! 하하하하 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 어디가 다쳐서 오셨나요? 나무에 쾅 하고 부딪쳤어요 나무에 쾅 하고 부딪쳤어요 하하하하 하하하하 아야야 사이렌이 깨져 날아갔군요 하하하하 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 다시 출동 할 수 있도록 우리가 어서 고쳐줄게 으쯧 하하하하 야, 구급차에게 새로운 사이렌을 골라주자! 친구들, 어느 것이 진짜 구급차 사이렌일까? 니니! 맞아! 구급차는 삐뿌 삐뿌! 사이렌 대기 성공! 새로운 사이렌 정말 고마워! 근데 몸이 왜 이렇게 근질근질하지? 몸에 묻은 진흙 때문에 그래! 세차장에서 우리가 깨끗하게 씻어줄게! 첫 번째, 비누 거품으로 뽀득뽀득 씻어내자! 두 번째, 물을 뿌려서 닦아내자! 마지막 세 번째, 강한 바람으로 말려주면 끝! 아, 개운해! 우와! 구급차가 반짝반짝 깨끗해졌어! 아야! 도와주세요! 지금 바로 출동할게요! 구급차 출동! 구급차 출동! 모두모두 다시 힘차게 달릴 수 있어서 다행이야! 고쳐줘서 정말 정말 고마워! 친구들, 다음에도 다친 자동차들을 함께 고쳐주자! 안녕! 추고추고추고추고추고추고추고추고OLIT WANDERREST 추고추고추고추 Woah selective 또 잔 싸먹을 수 있죠 달콤한 초콜릿 초코초코 초콜릿 초코초코 초콜릿 초코초콜릿 원더랜드 초코초코 초콜릿 초코초콜릿 초코초콜릿 원더랜드 우와 여기는 모든 게 다 초콜릿으로 만들어졌어 초코초코 초코 초코 초콜릿 원더랜드 어서와요 여긴 바로 초콜릿 원더랜드 달콤달콤 초콜릿이 온 세상 가득 달콤달콤 초콜릿 향 과자배가 두둥씩 흔들흔들 과자배를 타고 놀아요 초콤초콤 초콤초콤 초콜릿 원더랜드 어서와요 여긴 바로 초콜릿 원더랜드 달콤달콤 초콜릿이 온 세상 가득 달콤달콤 초콜릿 푸딩 뛰어봐요 통통통 탱글탱글 푸딩 트랩 벌린 뛰어놀아요 초코초코 초코 초콜릿 원더랜드 초코초코 초콜릿 초코초콜릿 초코초콜릿 원더랜드 초코초코 초콜릿 초코초콜릿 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 원더랜드 저기 뭔가 더 있나봐 초코초코초코초코 초콜릿 원더랜 어서와요 여긴 바로 초콜릿 원더랜 달콤달콤 초콜릿이 온 세상 가득 달콤달콤 초콜릿 풀장 미끄럼틀 숭숭숭 첨벙첨벙 수영하며 함께 놀아요 초코초코초콜릿 초코초콜릿 원더랜 밀크 화이트 다크초콜릿 원하는대로 모든 다 먹을 수 있죠 달콤한 초콜릿 초코초코초콜릿 원더랜 초코초코초콜릿 초코초콜릿 초코초콜릿 원더랜 초콜릿이 제일 좋아 초콜릿이 제일 좋아 친구들 안녕 여긴 다친 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야 너무 아파 공사장 차인 폭크레인 트럭 믹서 그리고 불도저가 많이 다친 것 같아 친구들 힘센 차들이 다시 열심히 일할 수 있도록 우리가 고쳐주자 휘닝 어디가 다쳐서 오셨나요 땅을 파다가 다쳤어요 튼튼한 팔이 부러졌군요 아야 아야 너무 아파 도와주세요 핑크퐁 힘세고 멋진 팔로 고쳐줄 수 있지 그럼 푹푹 힘차게 다시 땅을 팔 수 있도록 새로운 팔을 달아줄게 친구들 시작해볼까 부러진 팔이 많이 불편했지 어서 떼어줄게 일단 나사를 다 풀어냈어 부러진 폭크레인 팔은 무거우니까 로봇팔로 떼어내자 니니모 정말 잘했어 이제 포크레인에 튼튼한 팔을 달아주자 여기에서 어떤 것이 포크레인 팔일까 두번째 좋아 어? 전에 달려있던 팔보다 너무 가벼운걸 으악 으악 포크레인 팔이 아니라 무시무시한 뱀이었잖아 니니 친구들 우리 다시 진짜 포크레인 팔을 골라보자 쿵쿵 힘센 포크레인의 진짜 팔은 맞아 하하하하 정말 고마워 친구들 하하하 쭉 받은 뾰족뾰족팔이 정말 멋져 히히히 히히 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 오오? 포크레인 도와줘 어? 무슨 일이지? 빨리 가봐야겠어 흠흠흠흠 포크레인 출동 으앰 으앰 어? 제가 금방 꺼내줄게요 으앰흠흠 퍼크레인 고마워요 버스 구조 성공 하하하하 하하하하 아야야 어디가 다쳐서 오셨나요 흙을 부려다 다쳤어요 흙을 담는 원통이 깨졌군요 으앙 아야 아야 너무 아파요 흙이 딱딱하게 굳어버려서 너무 답답해 핑크퐁 우와 어서 빨리 고쳐줄게 흙이 단단하게 굳어서 깨진 원통을 떼어내기가 쉽지 않겠는걸 먼저 이 굳어버린 흙들을 망치와 레이저로 부수자 하나 둘 셋 다 부섰다 굳은 흙 부수기 성공 오우 원통이 크게 깨져있잖아 많이 아팠겠다 더 튼튼한 원통으로 바꿔줄게 니니무 부탁해 니니 깨진 원통 치우기 굳 이제 빈자리에 새로운 원통을 끼워줄게 트럭 믹서 어떤 색깔의 원통이 마음에 들어? 알록달록한 원통이 좋아 좋아 핑크퐁 니니무 잘 고쳐줘서 정말 고마워 하하하 알록달록한 새 원통이 참 잘 어울려 오 드럭미스터 도와줘 무슨 일이 생겼나봐 핑크퐁 니니무 난 이만 가볼게 트럭 믹서 출동 어떡하지 걱정 마세요 지나갈 수 있도록 해줄게요 고마워요 트럭 믹서 도로 고치기 성공 어디가 다쳐서 오셨나요? 바위를 키우다 다쳤어요 나야! 힘센 팔이 부러졌군요 아야 아야 내 팔 너무 아파요 내 왼쪽 팔이 부러졌어 무거운 바위도 밀어낼 수 있는 튼튼하고 멋진 팔이 필요한데 어떡하면 좋지? 걱정 마 우리가 힘센 팔로 고쳐줄게 친구들 불도저에게 새로운 팔을 달아주자 불도저 팔을 모양에 맞게 하나씩 맞춰볼까? 니니무 잘했어 빠졌어 튼튼한 불도저 팔 달아주기 성공 우와 힘센 팔이 다시 생겼어 아무래도 공사장에서 묻은 흙을 깨끗이 씻어내야겠어 세차장으로 가볼까? 세차장으로 가볼까? 세차장으로 가볼까? 먼저 비누 거품으로 뽀득뽀득 받자 이제 물을 뿌려서 씻어내자 마지막으로 쎈 바람으로 말려주면 끝! 아이 시원해 반짝반짝 멋진 불도저로 다시 돌아왔어 도와줘요 불도저 위험에 빠진 친구가 있나봐 어서 가봐야겠어 불도저 출동! 이럼 눈이 너무 높게 쌓였잖아 저를 따라오세요 고마워요 불도저 모두 다시 튼튼하게 힘이 세져서 정말 다행이야 고쳐줘서 정말 정말 고마워 친구들 다음에도 다친 자동차들을 함께 고쳐주자 안녕 크리스마스인데 너무 심심해 뭐 재미있는 일 없을까? 호호호! 얘들아 심심하니? 네! 우리 같이 크리스마스 손가락 놀이하자 눈사람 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 어디 있나 여깄지 여깄지 눈사람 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 뭐하니 우당탕탕 눈싸움 같이 하자 받아라 받아라 하하하하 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 진짜 브래드맨 진짜 브래드맨 어디 있나 여깄지 여깄지 진짜 브래드맨 진짜 브래드맨 진짜 브래드맨 뭐하니 달콤달콤 쿠키 달콤달콤 쿠키 같이 만들자 음 음! 맛있어! 하하하하 선물요장 선물요장 어디 있나 여깄지 여깄지 얘들아 안녕 선물요장 선물요장 뭐하니 말록달록 선물 보장 여기 내 선물이야 루달프 루달프 어디 있나 여깄지 여깄지 루달프 루달프 뭐하니 싱싱싱싱싱싱 삶에 끌지 자 출발 얘들아 이제 올라간다 예! 하하하하 산타 산타 어디 있나 여깄지 여깄지 호호호 산타 산타 뭐하니 크리스마스 선물 주지 자 여기 선물 루니루니 호호호 즐거운 크리스마스 보내렴 하하하하 크리스마스 손가락 놀이 정말 재밌다 루니루니루니 너희랑 함께 놀고 싶어 좋아 랄랄라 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 랄랄랄라 랄랄라 즐거운 크리스마스 되세요 랄라 랄랄라 랄라 즐거운 크리스마結 LA 증 Mam 의pres 에 richtige THERE 사실 보고 있는데 안 보는 척 하다 살금살금 쫓아서 한 걸음을 습격해 뭔가 느낌이 안 좋은 것 같아 Ready? Let's set go! I'm a fat cat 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 In this house You're a fat cat 일어나도 쩔 땐 귀여운 구석이 참 많아 말랑말랑한 젤리 놀라면 부끄끄리 토실토질 엉덩이 You're such a cute cat you know 애정 애정 쫓아서 오늘도 한 걸 막아노 난 좋은 놀이야 내가 뭘 사랑하는 you Ready? Let's set go! I'm a fat cat You're my fat cat I'm a fat cat You're my fat cat I'm a fat cat You're my fat cat I'm a fat cat In this house I'm a fat cat 내게 바라는 건 없지 I'm a fat cat 그럼 너라면 다 됐지 I'm a fat cat 난 너 하나란 친구 I'm a fat cat In this house I'm a fat cat I'm a fat cat I'm a fat cat I'm a fat cat In this house 난 작고 귀여운 아기 강아지 보들보들 털 있죠 난 작고 귀여운 아기 강아지 흔들흔들 꼬리 있죠 난 작고 귀여운 아기 강아지 사랑스런 울음소리 멍멍멍 인형처럼 귀여운 난 아기 강아지 더 예뻐해 주세요 멍멍 아주아주 귀여운 아기 강아지 아주아주 귀여운 난 아기 강아지 멍 난 작고 귀여운 아기 강아지 동글동글 꼬이 있죠 난 작고 귀여운 아기 강아지 조그마한 키 있죠 난 작고 귀여운 아기 강아지 사랑스런 울음소리 멍멍멍 인형처럼 귀여운 난 아기 강아지 더 예뻐해 주세요 멍멍 멍멍 아주 아주 귀여운 아기 강아지 아주 아주 귀여운 난 아기 강아지 아주 아주 귀여운 아기 강아지 아주 아주 귀여운 난 아기 강아지 새해 하얀 크림 케이크 어떤 꿈을 꾸고 있을까요? 나는 야꼬마 크림 케이크 눈처럼 하얀 크림 케이크 나는 왜 아무것도 없을까? 어떤 케이크 될 수 있을까? 새해 하얀 크림 케이크 지금은 어떤 꿈을 둘까요? 더러워 크림 케이크! 너에게 어울리는 모습을 찾아줄게! 어떤 케이크가 되고 싶니? 다양한 종류가 여기 있어 과일 케이크 파운드 케이크 초콜릿 케이크 식품 케이크 팬케이크 땅그린 케이크 새해 하얀 크림 케이크 지금은 어떤 꿈을 꿀까요? 내 케이크 친구들을 소개할게 여기는 달콤달콤 초콜릿 케이크 안녕 초콜릿 과자 가득한 케이크 나처럼 달콤해지고 싶니 달콤달콤 맛있는 초콜릿 케이크 여기는 상큼상큼 과일 케이크 싱싱한 과일 가득한 케이크 나처럼 상큼해지고 싶니 상큼상큼 맛있는 과일 케이크 여기는 시원시원 아이스크림 케이크 나야! 알록달록 아이스크림 가득한 케이크 나처럼 시원해지고 싶니 알록달록 맛있는 아이스크림 케이크 나는야 뭐든지 될 수 있어 특별한 케이크 될 수 있어 과일 케이크, 아이스크림 케이크, 초콜릿 케이크 시폰 케이크, 팬케이크, 땅그린 케이크 그리고 크림 케이크가 새해 하얀 크림 케이크 지금은 어떤 꿈을 꿀까요? 새해 하얀 크림 케이크 지금은 어떤 꿈을 꿀까요? 새해 하얀 크림 케이크 핑크퐁 영상 재미있었어? 구독 버튼을 눌러줘 꾹꾹해! 유튜브에서 핑크퐁을 검색해 주세요!